สบายใจสุดเลย สบายดีกันมื้อเที่ยงพี่น้อง ไปซื้อของซูเปอร์มาร์เก็ตมา นาตี้ยาเดี๋ยวนี้เด้อ เป็นเนื้อครีมบางเบา แซ่บ เฮ็ดด้วยนม อันนี้เป็นช็อกโกแลตพี่น้อง ขนมปังนี่หักคอมาแล้ว ขนมปังนี่ก็ได้ อันนี้ก็เป็นไส้กรอกทอดฮ้อนๆ กินกับขนมปังนี่แซ่บขนาดเลย อันนี้ก็ขนมปัง ตะกี้ซื้อมาแต่ขนมปังมาเป็นท่อนแบบนี้ก็มีแต่ถิ่ม ก็เลยซื้อเป็นถุงแบบนี้มา อันนี้ก็เป็นโยกอกโยเกิร์ตผัว ก็ว่าจิบ่ถ่าย คันบ่ถ่ายก็จิบ่มีคอนเทนต์เบิ่งพี่น้อง บ่มีคอนเทนต์ลง บ่มีคอนเทนต์ให้พวกเจ้าเบิ่ง บรอกโคลี แล้วก็ไข่ เนื้อนมไข่ แพงแพง ไข่นี่ก็ได้ขึ้นราคา เอาขึ้นราคา เอาปั่นสิวอยู่หน้าเอารถ ขึ้นดีขึ้นดี อันนี้ก็โยเกิร์ตลูกชาย สตรอเบอรี่ ช็อกโกแลต โดนๆ จะได้กินเทื่อนึงได้ โดนๆ ซื้อมากิน กินแล้วก็อ้วนพี่น้อง แล้วก็มีเห็ด เห็ดนี่ซื้อมาอีกแล้ว ถั่วดินอบ บ่ได้มักปานใดเด้อ แต่ว่าลูกชายมักกิน แต่ว่าข้อยนี่อยากกินแบบว่าอันถั่วดินแบบว่าต้มบ้านเฮาหั้นนะพี่น้อง มันบ่มี แล้วก็สลัด แล้วอันนี้ก็เป็นเนื้อหมู เนื้อหมูหมักพี่น้อง เนื้อหมูที่ว่าเขาเจ้าหมักมาเรียบร้อยแล้ว อันนี้นะ เนื้อหมูหมัก ปีกไก่ น่องไก่ ซื้อมาไว้ทอด กินกับข้าวเหนียวฮ้อนๆ หันบ่กับข้าวเหนียวฮ้อนกับข้าวเจ้า กินกับแจ่ว เข้ากันแซ่บขนาดอันนี้นะพี่น้องเอ้ย ซื้อมาสองแพ็ค ก็ไปแช่แข็งไว้ อยากกินยามใดก็เอาออกมา อันนี้ก็เป็นเนื้อหมู เนื้อหมูติดกระดูกนี่ค่อนข้างจะแซ่บเลยนะพี่น้อง ทอดกินนี่ก็ ทอดกินกับข้าวเหนียวฮ้อนๆ กับข้าวเจ้านี่ โอ้ย แซ่บขนาดละนี่นะ เนื้อหมูนี่ 5 ยูโรกว่า น่าจะเป็น 1 กิโลเนี่ยพี่น้อง แม่นละ 1 กิโล กิโลกว่าอยู่เด้ แพ็คใหญ่ แพ็คใหญ่ อันนี้ พิสตาโช ผัวมักกินอันนี้นะ เห็นเท่าใดนี่หยิบมาโลด มักกิน มักกิน ตอนแรกก็บ่ยอมซื้อใด แต่ว่าราคาค่อนข้างแพง แต่ว่าก็ซื้อไปซื้อมาแล้วก็กินแล้วมันแซ่บพี่น้อง แพงก็ซื้อมากิน ค่อนข้างมีวิตามินหลายอันนี้นะ ขนมปัง คล้ายๆ กับฟาร์มเฮาส์บ้านเฮาหั่นละ แต่ว่าก็บ่แซ่บเท่าฟาร์มเฮาส์บ้านเฮาว่าซั่นซะ ซื้อมานี่มาเฮ็ดแบบพวกแซนด์วิช พวกแบบบักกาดิโย หรือว่าอันเฮ็ดอันขนมปังยัดไส้ให้ลูกชาย นี่นะ อันนี้ก็มีเนื้อหมูเลย บ่แม่นเนื้อหมู เนื้อไก่งวงพี่น้อง เนื้อไก่งวง แต่ว่าเขาเจ้าหมักมาเรียบร้อยละ เบิ่งสีสันมัน สีแดง แซ่บเด้อนี่นะ เฮือนนี่กินดุขนาดใด เฮือนนี่ขาประจำ เนื้อไก่งวงนี่ก็กินตลอด อันนี้ก็เป็นเนื้อไก่งวง หมักมาแล้วคือกัน ผัวมักกินพี่น้อง นี่ล่ะ แต่ว่าก็บ่ได้กินหมดเทื่อเดียวดอกวะ ซื้อมานี่ก็กินหลายมื้อเด้ หลายแพ็คอยู่ หลายมื้อ อันนี้เป็นอันคุกกี้พี่น้อง แซ่บยี่ห้อนี่นะ ซื้อมากินเทื่อนึงแล้วติดใจ ซื้อมาเลย อันนี้ก็คุกกี้คือกันพี่น้อง เห็นบ่ หน้าตาก็จะเป็นประมาณนี้เลยเด้ ข้างในนี่ก็เป็นแบบนี้เลยเด้อ ข้างในนี่เด้อ สไตล์นี้เลยว่าซั่นซะ อันนี้น้ำซอสมะเขือเทศ เคยซื้อแต่แบบเป็นขวดมากิน เป็นกระปุกมากิน ก็เลยซื้อแบบเป็นแบบนี้มากินเบิ่ง เพราะว่าบ่ได้เฮ็ดกับข้าวหลายหั้นนะพี่น้อง ลองกินเบิ่งว่ามันสิแซ่บบ่ เปลี่ยนไปเรื่อยๆ ยี่ห้อก็ได้ อันนี้อาเซตูนา ซื้อมาใส่หยังฮู้บ่ ซื้อมาใส่สลัดพี่น้อง เป็นหน่วยกลมๆ นี่แหละ แบบนี้แหละ อันนี้ก็เป็นแบบว่าพวกแอลกอฮอล์ น้ำยาล้างแผลลูกชาย ลูกชายล้มอยู่โรงเรียนพี่น้องเอ้ย นี่ ก็เลยซื้อมา เพราะว่าล้มอยู่โรงเรียน ขามีแต่เลือด ก็เลยแบบว่าเอาซื้อมาว่าซั่นซะ ซื้อมาเผื่อว่ายามจำเป็นได้ใช้ นี่แหละ ก็จะเป็นประมาณนี้เด้อ เอาเข้าตู้เย็นไปแล้ว อันถ่ายก่อนหน้านี้นะ ไปแล้วเด้อพี่น้อง บ๊ายบาย เจอกันใหม่ในคลิปหน้า บ๊ายบาย